一、放。這圖片放較大一息，放佢自家去做。二、 查。日子一日愛查一頁。 三、刷。用刷仔刷布鞋。四、撞著。分車撞著，好得人無仰般。五、捽。 摎屎朏捽淨來。 六、出入。車仔多，出入愛注意。七、打屁。佢食番薯緊打屁。八、遮。用笠嫲遮等，較毋會曬著。這帽仔分你遮日頭。九、擲。擲球仔愛細義，拚房間麼个都擲淨淨。10、兜。兜人飯碗無恁簡單。 看人恁無閒，還毋來跈兜等呢？ 11、跌倒。行路愛細義，無會跌倒。12、擋。莫擋等人看電視啦。13、蹲。蹲步，蹲屎朏湯。14、揞。你緊促，愛記得揞嘴，佢試著見笑，摎面揞等。15、發明。愛提升發明電火。16、交。 下拜一愛記得交作業。